꼬리야 꼬리야 꽁꽁 주우 꽁꽁 주우 꽁꽁 주우 꽁이야 엄마 물 따라준지 얼마 안됐는데 이게 뭐야 꽁탈 털 아니야 엄마 머리카락도 있네 저기 하얀 털도 있어 꽁이 털도 있잖아 꽁이 털 꽁이야 이거 어떻게 된 일이야 여기다 털 뽑아놨어 목욕했어 여기서 이게 뭐야 이게 꽁지야 니 털도 있잖아 이거 어떡할거야 엄청나게 많아 아주 목욕을 했어 여기서 꽁이야 엄마는 우리 꽁이 깨끗한 물만 먹이고 싶은데 어떡하지 어떡하지 깨끗한 물먹이고 싶다구 참기름은 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 맛있어? 우리 꽁이가 물을 이렇게 잘 먹다니 엄마가 너무 좋은데? 꽁이야 평소에도 물 많이 마셔야 돼. 알았지? 공공큐브 안녕. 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 안녕.